রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লাম মদিনা শরীফ যে জাগার মাঝে আরাম ফরমাইছইন, রওজায়ে আকদস, রওজা শরীফ, এই জাগার নাম খানা কাবা বাইতুল্লাহ, গয়াকে আল্লাহর আরশে আজিম থাকিও বেশি। বিলে কারণ কিতা? বিলে সৃষ্টি জগতর মাঝে যে নবীর মর্যাদা সব কিছুর ঊর্ধ্বে, এই দামি নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জিসিম মুবারক যে মাটির লগে লাগি গেছে, এই মাটির দাম নবীর দামে বাড়িয়া আরশে আজিম থাকিও বাড়ি গেছে। খানা কাবা বায়তুল্লাহ শরীফ দামি অইলা আমার নবীর দামে। জুরে কউক্কা সুবহানাল্লাহ। বিলে কিলা? রসুলে পাক সাল্লাল্লাহু আলাইহি সাল্লামে 17 মাস অথবা 17.5 মাস বায়তুল মকদিস মুখা অইয়া নামাজ আদায় করছইন। আমার নবীর মনে মনে, হায়রে, বায়তুল্লাহ শরীফ যদি কিবলা অইতো, তাইলে আমি বায়তুল্লাহ শরীফ মুখা অইয়া নামাজ আদায় করলাম অনে। এমন সময় আমার নবী চাইর রেকাত নমাজ আদায় করার নিয়ত করি খাড়া অইছইন, দুই রেকাত নমাজ আমার নবী আদায় করিলাইছইন। কিন্তু নমাজর ভিতরে আমার নবীর মনে মনে যদি খানা কাবা বায়তুল্লাহ শরীফ কিবলা অইতো, তাইলে বায়তুল্লাহ শরীফ মুখা অইয়া আমি নামাজ আদায় করলাম অনে। চাইর রেকাত নমাজো কয় রেকাত পড়িলাইছইন? অউ সময় নবীর মনে মনে। আমার আল্লায় ডাক দিয়া কইলে, আমার হাবিব, আপনার মন চায় আমার বায়তুল্লাহ শরীফ কিবলা অইতো, আপনার মন চায় আমার হাবিব, অতএব আমি তো আল্লায় আর দেরি করতাম পারি না। এ আমার হাবিব, আপনার মনে এখন চাইছে, আমি আর দেরি করতাম পারি না। আমি আল্লায় ডিক্লিয়ার দিলাইলাম, এখন থাকি খানা কাবা বায়তুল্লাহ শরীফরে আমি কিবলা বানাইয়া দিলাইলাম। অতএব বাকি যে দুই রেকাত নমাজ রইছে, এ আমার হাবিব, আপনে আমার ঘর বায়তুল্লাহ শরীফ মুখা অইযাউক্কা, আমার ঘর বায়তুল্লাহ শরীফরে কিবলা বানাইয়া বাকি দুই রেকাত নমাজ আদায় করিলাউক্কা। আপনার মনে চায়, আমি আর দেরি করতাম পারি না। কিতা বুঝলাম আমরা? আমার নবীর মনে চাইছিল বায়তুল্লাহ শরীফ কিবলা অইতো, এরলাগি কিবলা অইছইন। মাতইন না? যদি নবীর মনে না চাইতো, কিয়ামত পর্যন্ত বায়তুল মকদিস কিবলা থাকলো বলে, বায়তুল্লাহ শরীফ কিবলা অইলো না বলে। মাতইন না? তাইলে খানা কাবা বায়তুল্লাহ শরীফ দামি অইছইন কার উছিলায়? নবীর উছিলায়। হায় হায়, এই নবীরে আমরা চিনলাম না, এই নবীরে আমরা চিনলাম না। বায়তুল্লাহ শরীফর মুয়াজ্জিন আল্লাহর নবীর মসজিদে নববীর মুয়াজ্জিন বিলাল রাদিয়াল্লাহু তাআলা আনহু খানা কাবা বায়তুল্লাহ শরীফর উপরে উঠছইন। বায়তুল্লাহ শরীফর ছাদো বিলাল রাদিয়াল্লাহু তাআলা আনহু। এমন সময় আজানর সময় অইগেছে। বিলাল রাদিয়াল্লাহু তাআলা আনহু, ইয়া রাসূলুল্লাহ, আমি তো বায়তুল্লাহ শরীফর ছাদো, এখন তো আজানর সময় অইগেছে, আজান আমি কুন মুখা দিতাম? কারণ বায়তুল্লাহ শরীফর ছাদো বিলাল রাদিয়াল্লাহু তাআলা আনহু, পূব, পশ্চিম, উত্তর, দক্ষিণ, কুনুবায় চাইলে সামনে বায়তুল্লাহ শরীফ আছে নি? মাতইন না দেখি। মসজিদর ছাদো যদি কেউ উঠইন, তাইলে মসজিদ সামনে থাকবো নি? থাকবো নি? না। বিলাল রাদিয়াল্লাহু তাআলা আনহু, ইয়া রাসূলুল্লাহ, আমি তো বায়তুল্লাহ শরীফর ছাদো, এখন তো আজানর সময় অইগেছে, আজান কুন মুখা দিতাম, কিবলা তুকাইয়া পারাম না। আবার রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ডাক দিয়া কইন, বিলাল, তুমি কিবলা তুকাইয়া পারায় না নি রে বিলাল? তুমি আমি নবীর মুখা অইযাও, আর আমি নবীরে কিবলা বানাইয়া আজান দিলাও। কিতা বুঝলাম আমরা? আজান ও নমাজর কিবলা অইলো কাবা, আর কাবারও কিবলা অইয়া থাকলা নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।